ఈ వీడియో చూస్తున్న మీ యొక్క టాటర్స్ కూడా మన ఛానల్లో ప్రకటించాలనుకుంటే ఫొటోస్ డీటెయిల్స్ స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి ఫొటోస్ డీటెయిల్స్ పంపిండి. ఈ విధంగా వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుంది. అండి అందుకే నమస్కారం. ఈరోజు ఈ వీడియో మీకోసం స్వరాజ్ సంబంధించిన స్వరాజ్ 735 ఎఫ్ఈ బండి అనమాట. సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. ఎఫ్ఈ బండి ఎవరైనా తీసుకోవాలనుకుంటే ఒకసారి అయితే చెక్ చేసుకోండి. ఇలాంటి టాటర్సే సేమ్ అంటే మోడల్ ఉన్న వెహికల్స్ అనేది 3 అయితే ఉన్నాయన్నమాట ఈ యొక్క వన్ దగ్గర. ప్రతి ఒక్క వెహికల్ గురించి డీటెయిల్స్ అనేది చెప్తాను, ఎక్కడ మిస్ కాకుండా చూడండి. లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. చాలామంది ఇదే వీడియోని ఎన్నిసార్లు చేస్తామని అయితే చాలామంది అయితే అడుగుతున్నారనమాట. ఇదే పేరు మీద కనీసం ఒక వేలల్లో టాటర్స్ అయితే ఉంటాయి. అంటే ప్రతి ఒక్కరు ఇదే మోడల్లో అయితే సేమ్ ప్రైజ్లో కూడా అయితే చెప్పే అవకాశం కూడా అయితే ఉంటుంది. కానీ వాళ్ళ దగ్గర ఇదే మోడల్ వెహికల్స్, ఇదే మోడల్ సంబంధించిన వెహికల్ అనేది ఉన్నాయన్నమాట. కానీ ప్రైస్ కూడా సేమ్ అయితే పెట్టడం జరిగింది. ప్రతి ఒక్క మోడల్ ఒకటే కాబట్టి సేమ్ ప్రైస్ అయితే పెట్టడం జరిగింది. పూర్తి డీటెయిల్స్ చెప్తాను, ఎక్కడ మిస్ కాకుండా చూడండి. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. స్వరాజ్ 735 ఎఫ్ఈ బండి అనమాట. ఇంతకుముందు తీసుకొచ్చింది ఎక్స్టీ బండి అనమాట. ఇది వచ్చేసి ఎఫ్ఈ బండి అనమాట. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. వెహికల్ యొక్క మోడల్ వచ్చేసి 2021 12 నెలల్లో తీసుకున్నారు. ఆల్మోస్ట్ ఒక 2 సంవత్సరాలు అయితే అవుతుంది. 2021 డిసెంబర్లో అయితే తీసుకున్నారు కాబట్టి 2 సంవత్సరాలు అయితే అవుతుంది. వెహికల్ కండిషన్ చూసుకుంటే ఫుల్ వర్కింగ్ కండిషన్ అనమాట. టైర్స్ చూసుకుంటే సీల్ టైర్స్ అనమాట. రీడింగ్ చూసుకుంటే మనకి 988 గంటలు అయితే 388 గంటలు అయితే తిరిగిందనమాట. ఆల్మోస్ట్ 400 గంటలు అయితే దగ్గరలో అయితే ఉందన్నమాట. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. ఈ యొక్క వెహికల్ వచ్చేసి 400 గంటలు అయితే తిరిగింది రౌండ్ ఫిగర్ కింద. ఎవరైనా దగ్గరలో ఉంటే వెహికల్ అనేది టెస్ట్ డ్రైవింగ్ చేసుకోండి. అలాగే ఇంజిన్ గేర్ బాక్స్ అన్ని చెక్ చేసుకోండి. నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ప్రైస్ వచ్చేసి 5,10,000 అయితే చెప్తున్నారు. ప్రతి ఒక్క వెహికల్ కూడా 2021లో తీసుకున్నారు కాబట్టి 5,10,000 అయితే చెప్పడం జరిగిందన్నమాట. దగ్గరలో ఉన్న వాళ్ళైతే వెళ్ళి చెక్ చేసుకోండి. ప్రైస్ గురించి మీరు మాట్లాడుకుంటే తగ్గే అవకాశం కూడా అయితే ఉంటుంది. ప్రైస్ అయితే ఫిక్స్ అమౌంట్ అయితే కాదనమాట. లొకేషన్ దగ్గరికి వెళ్ళి వెహికల్ చెక్ చేసుకోండి. దాన్ని బట్టి మాట్లాడుకుంటే తగ్గించే అవకాశం కూడా అయితే ఉంటుంది. ఓకేనా ఫ్రెండ్స్, ఇంకా వెహికల్ ఉన్న లొకేషన్ వచ్చేసి తెలంగాణలో కామారెడ్డి డిస్ట్రిక్ట్లో అవుతుందన్నమాట. తెలంగాణ కామారెడ్డి డిస్ట్రిక్ట్లో ఎవరైనా ఈ యొక్క వెహికల్ తీసుకోవాలనుకుంటే వెళ్ళి మాట్లాడుకోండి. నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. వెహికల్ అయితే ఫుల్ వర్కింగ్ కండిషన్ అనమాట. ఓకేనా ఫ్రెండ్స్, అలాగే మీరు కూడా ఏదైనా వెహికల్ అమ్మాలనుకుంటే మీ దగ్గర ఉన్న మీ ఫ్రెండ్స్ ఎవరైనా వెహికల్ అమ్మాలనుకున్న ఫొటోస్ డీటెయిల్స్ ఇక్కడ స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. మన ఛానల్లో కూడా మీ యొక్క వెహికల్స్, మీ ఫ్రెండ్ వెహికల్స్ ఏమైనా ఉన్నా అమ్మడం అయితే జరుగుతుందన్నమాట. వెహికల్స్ కొనాలి, ఈ యొక్క మోడల్లో ఇంత ప్రైస్లో ఈ యొక్క లొకేషన్లో కావాలి అనుకున్న వాళ్ళు కింద కామెంట్ చేయండి. ఇవి మన ఛానల్లో కూడా వచ్చిన వెహికల్ అనేది మీకైతే తెలియడం జరుగుతుందన్నమాట. మీకు కూడా పంపించడం జరుగుతుంది ఎవరైనా వెహికల్స్ కొనేవాళ్ళు ఉంటే. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలు చెప్పాలనుకుంటే ఇంకా నెక్స్ట్ వీడియోకి లేదు. అంతవరకు జై హింద్.